สวัสดีค่ะ สวัสดีทุกๆ คนนะคะ เนี่ย วันนี้มี่จังมาตามสัญญาเนาะ มี่จังจะมาแจกรางวัลหมากแรดดิสเนาะ มี่จังบอกว่า เอาไงดีคะ เล่นเกม คืออยากจะแจ้งนะคะว่านัดจังได้ครบ 5,000 ซับแล้วตอนนี้ ก็เลยนัดจังนะจะแจกหมากแรดดิส แต่ว่าคิดบ่ออกว่าสิเล่นเกมอีหยังดี โอเค เอาเป็นว่านัดจังจะแจ้งเนาะว่าผู้ใดสิได้เบิ่งคลิปนี้นะ แล้วก็เอาเป็นการจับฉลากกันดีกว่าค่ะ หมายถึงว่าแฟนๆ อาจจะเอา มักหมายเลขใดก็พิมพ์ลงไปในใต้คอมเมนต์เนาะ นัดจังจะมาจับฉลากให้จากหนึ่ง สอง เอาแบบนี้ดีกว่าเนาะ พิมพ์คงจะบ่ได้แล้ว คนที่มาคอมเมนต์ในคลิปนี้ เป็นคนที่เท่าใด เท่าใด เท่าใดจังซี้ อาจจะมีคนที่มาคอมเมนต์ที่หนึ่ง แล้วก็ที่สอง ที่สาม ที่สี่ ที่ห้า ที่หก ที่เจ็ด ที่แปด ที่เก้า ที่ 10 ถึงที่เท่าใดก็บ่รู้ที่มาคอมเมนต์ เดี๋ยวนัดจังจะมาใส่หมายเลขใต้คอมเมนต์ให้ ว่าเป็นคนที่คอมเมนต์คนที่หนึ่ง ที่สอง ที่สาม ที่สี่ คือหมายเลขนะคะ แล้วนัดจังจะมาจับฉลากให้ หมายถึงจะให้มี่จังเป็นคนจับฉลาก โอเคค่ะ คนบ่มาคอมเมนต์หลายก็แสดงว่าทุกคนจะได้เนาะ เพราะว่าส่วนมากนัดจังบ่ค่อยมีคอมเมนต์หลายปานใดนะ บ่ต่ำกว่าประมาณห้า หก เจ็ด แปด อาจจะเป็นคนที่มาคอมเมนต์ในคลิปนี้ ที่นัดจังจะแจกหมากแรดดิสที่นัดจังได้ 5,000 ซับเนาะ อาจจะเป็นผู้โชคดีก็ได้ เป็นทุกคนก็ได้เนาะ แล้วกาบัดที่นี่กติกาการเล่นเกมครั้งนี้นะ นัดจังจะ ตอนนี้คือของอยู่ที่ญี่ปุ่นนะคะ แต่คลิปนี้จะอาจจะแบบจับฉลากเร็วกว่า ก็ให้รอนะคะ รอกันคนที่ได้รางวัลนะ สำหรับคนที่ได้รางวัลนะ แล้วก็คนที่ได้รางวัลก็ขอให้เหมือนกับทุกคนเล่นกันนะคะ เขียนที่อยู่ แล้วก็ติดอีหยังเขาเอิ้นว่าหยังอะ นัดจังก็ลืมแล้ว ติดสแตมป์มาหา นัดจังจะทิ้งที่อยู่ให้ใต้คลิปนะคะ ว่าให้คนที่ได้รางวัลนี่ส่งสแตมป์ แล้วก็เขียนที่อยู่ของตัวเอง แล้วก็เขียนที่อยู่ของคนส่งน่ะ มา ผู้ใดคือคนที่มีหน้าที่ก็คือยายหน่อย เดี๋ยวยายหน่อยสิเป็นคนจัดการส่งให้ค่ะ เพราะว่ายายหน่อยจะเขียนให้ 10 คนก็คงจะบ่ไหวเนาะ คือหมายถึงว่าคนที่ได้รางวัลนี่จะต้องเขียนที่อยู่ของตัวเอง แล้วก็เขียนที่อยู่ของคนที่สิส่งไปนี่ คือติดสแตมป์ประมาณจักบาทนัดจังก็บ่รู้นะ ประมาณเท่าไหร่ไม่รู้ หมายถึงว่าทุกคนเคยเล่นเกมก็อาจจะรู้นะ ติดสแตมป์มาเนาะ คือมันจะได้สะดวก หมายถึงซองหนึ่งก็ได้หลายอยู่เด้อค่ะ ปลูกเนี่ย ประมาณได้แปลงใหญ่เลย นัดจังก็เคยเอาอันนี้ลงปลูกแล้วคือกัน คือมันได้หลายเนาะ ได้เยอะอยู่นะ ใช่ไหม โอ้โห มี่จังง่วงนอนแล้วพี่น้องเอ้ย แล้วมี่จังมาทำอะไรเนี่ย ให้แม่คุยอยู่คนเดียวเนี่ยฮะ แย่งนะ มี่จังมาทำอะไร กินข้าวแล้วง่วงนอน วันนี้วันเสาร์เนาะ เสาร์กลางคืน ตอนแรกนัดจังคิดว่าจะไลฟ์สดนะ พยายามแล้ว แต่ว่า อีหยังวะ ไอ้สัญญาณไม่ค่อยดี Wi-Fi คือห้องนอนนี่มันกะ โอ๊ย มองไม่เห็น ห้องนอนนี่มัน Wi-Fi บ่ค่อยมี แล้วก็ห้องอาหารบ่มี มันจะมีอยู่ห้องเดียวคือห้องแฟนนะ คือกากมากๆ เลยค่ะ เน็ต สัญญาณเน็ตบ่ดี ก็เลยบ่ได้ไลฟ์สดนะ ก็คงจะแบบว่า มี่จัง โอ๊ย กวนแล้วพี่น้องเอ้ย ขยับหน่อยเนี่ย เด็กซนเนี่ย ใช่ไหม แม่คุยอยู่ โอเคว่ากะ นัดจังขอบคุณทุกๆ คนนะคะ ที่ติดตามนัดจังให้ ดีใจหลายๆ ค่ะ ได้ 5,000 คนแล้ว แล้วกะผู้ใดที่บ่ได้รางวัลกะอย่าเสียใจนะคะ มีหมากแรดดิชให้ติดต่อยายหน่อยได้เลย เดี๋ยวนัดจังจะเขียนเบอร์โทรแล้วก็เบอร์เฟซของยายหน่อยทิ้งไว้ให้เนาะ ในใต้คลิปนี้แหละ กะหวังว่าทุกคนจะได้รางวัลนะคะ แค่ 10 รางวัลนะ เดี๋ยวต่อไปก็นัดจังจะแจกเรื่อยๆ ทั้งขายทั้งแจกนะเนาะ พี่น้องทุกคนจะได้ทุกคนนะเนาะ คนที่ติดตามนัดจัง โอเค กะมื้อนี้ขอบคุณหลายๆ จ้ะ ดีใจแฮงๆ เนาะ มีจังดีใจไหม มีจังก็คงจะง่วงนอนแล้วค่ะ มื้อนี้มาเดิก เพราะว่ามื้อนี้ยุ่งมากเลยตอนกลางวัน พาลูกไปหลายหม่อง แล้วก็เริ่มจะอากาศดีมากกะบ่ค่อยดีแล้วจ้ะ นัดเป็นภูมิแพ้ ภูมิแพ้ เขาเอิ้นอีหยังก่อน ขาหุ้น ขาหุ้นเจาะ เขาเอิ้นภูมิแพ้เกสรดอกไม้ ตาจะบวมๆ แล้วค่ะ เริ่มแล้ว เริ่มแล้ว ถ้าเกิดเริ่มเข้าหน้านี้แล้วก็จะบวมแน่แล้วเนาะ กะฝากทุกคนนะคะ นัดจังจะมาจับรางวัลภายในวันที่ คันเร็วเกินไปก็บ่ดีนะ บางคนอาจจะบ่ได้เข้ามาเล่นเกมเนาะ ถ้าเป็นมื้อนี้ก็คงจะมีคนพิมพ์บ่หลาย คงจะบ่ม่วน เอาเป็นว่านัดจังจะมาจับฉลาก แจ้งจับฉลากอีกทีหนึ่งกะ เอาเป็นภายใน 1 อาทิตย์ดีกว่าเนาะ โอเคบ่คะ หรือว่าจั่งใด ถ้ามีคนเข้ามาพิมพ์คอมเมนต์หลายๆ นัดจังก็จะแจกก่อน ภายในอาทิตย์หนึ่งจะแจ้งอีกเทื่อหนึ่งเนาะ ถ้าเกิดไม่มีคนมากอะ ขอเป็นภายใน 1 อาทิตย์เนาะ พอดีของมันจะได้ถึงเมืองไทยพอดี นัดจังจะส่งพรุ่งนี้วันอาทิตย์ ตามที่ได้เป็นคลิปนี้เนาะ โอเค แสดงว่ากะฝากไว้เนาะ กับนัดจัง เดี๋ยวอีกสักวันที่ มื้อนี้วันอิหยังวะ มื้อนี้วันเสาร์ วันอาทิตย์ ภายในคืนวันศุกร์หรือเปล่า โอเค เพราะว่าวันเสาร์นัดจังมีทำงานเนาะ นัดจังเสาร์นี้ เอ้ย เสาร์นี้หยุด แต่ว่าเสาร์หน้าเฮ็ดงานจ้ะ โอเค เอาเป็นคืนวันศุกร์ก็ได้ หรือถ้าบ่ได้อีหลีก็เสาร์ ยามมื้อแลงเนาะ บ่ได้เฮ็ดงาน หลังเลิกเฮ็ดงานแล้วจะมาแจ้งอีกเทื่อหนึ่ง แล้วแต่นะคะ ถ้ามีคนคอมเมนต์เข้ามาหลายก็สิฟ้าวแจกเลย สำหรับคนที่อยากได้หมากแรดดิช ค่ะ มื้อนี้กะนัดจังกะกราบงามๆ เนาะ สำหรับคนที่ติดตามนัดจังให้ ดีใจหลายค่ะ คือบ่มีหยังมาอวดมาอ้างนะ บ่ได้ร่ำบ่ได้รวยหยัง แต่มักปลูกผักเข้าสวน เก็บผัก คือบ้านเฮานั่นล่ะจ้ะ คนที่มาติดตามนัดจังก็บ่ใช่ว่าจะมาดูชีวิตนัดจังแบบว่าหรูหราฟุ่มเฟือยเนาะ มันบ่แม่น เพราะว่าแม่นสิรวยปานใดก็คือสิบ่แม่น บ่เข้ากับหนังหน้าเจ้าของนะ โอเคนะ ก็คือสิมักปลูกผัก เฮ็ดไร่เฮ็ดนา เฮ็ดสวน จริงๆ แล้วแฟนนี่บ่ค่อยมักให้ไปปลูกผักปลูกหญ้าเด้ มันด่าอีกต่างหาก แต่ว่าความมักของเจ้าของเนาะ ห้ามบ่ได้ค่ะ คนเฮาความชอบไม่เหมือนกัน แม่นบ่ ถึงสิจนสิรวยปานใด คนเฮามันก็ต้องหาหม่องชอบของเจ้าของให้ได้ คือเฮ็ดกับสิ่งใดที่เฮามีความสุขแล้ว มันก็สิออกไปสิ่งนั้นล่ะค่ะ คือมักเฮ็ดกับข้าว ถ้ามักแต่งโต นัดก็สิแต่งโตอยู่เบิดมื้อเบิดเว็นล่ะ แต่ว่าแต่งก็ได้ แต่ว่ามันบ่เหมาะ มักเฮ็ดไร่เฮ็ดนาเฮ็ดสวน ประมาณนั้นแหละ ถ้าแม่นไปอยู่บ้านเฮาก็สิไปปลูกผักปลูกหญ้าให้เด็กน้อย ให้ลูกกินเนาะ มีความสุขดี ชีวิตบั้นปลายชีวิต กะลาไปก่อนนะคะ ขอบคุณหลายๆ นะคะ ที่เข้ามาติดตามนัดจังให้ ดีใจแฮงค่ะ มื้อนี้กะนอนหลับฝันดีเนาะ สวัสดีค่ะ ขอบคุณหลายๆ บ๊ายบายวะ บ๊ายบาย เจอกับมีจังนะคะ เดี๋ยวมีจังจะเป็นคนจับฉลากให้ มีจังจะเป็นคนจับหมายเลขให้ เดี๋ยวนัดจังจะเป็นคนเขียนนะ กะเข้ามาเล่นเกมกันหลายๆ เด้อจ้าเนาะ นัดจังรออยู่กับมีจัง